턱관절의 장애로 인해서 그게 코골이 그리고 수면 무호흡증까지 이어진다고 하니까 참 놀라운데요. 조금 더 자세하게 설명 좀 부탁드릴게요. 네, 한 발짝 더 들어가서 네. 보겠습니다. 이 사진을 보면요, 일단 주걱턱, 무턱이 있다고 그러지 않습니까? 턱관절을 앞으로 특히 사춘기 전에는 얘들이 이제 주걱턱이 있는 애들이 있어요. 그런 애들은 사춘기 전에 턱관절 조절을 잘해주면 정상적인 턱이 됩니다. 안면 비대칭과 턱관절의 그 상태는 이렇게 턱관절이 한쪽이 되면 이렇게 이제 틀어지는 거죠. 이런 식으로. 그러면 턱관절만 틀어진 경우는 치료가 빠른데요. 이제 여기서 이 신경이 누린단 말이에요. 12개 중 9개. 그러면 이쪽 발달이 적어져요. 지속적인 신경 기능의 저하, 이쪽은 강화. 그러면 이쪽은 많이 자라고 이쪽은 안 자라고 위축이 돼요. 살도 빠집니다. 이쪽이. 예. 그래서 안면 비대칭이 원인이 되는 겁니다. 그래서 이 안면을 치료하려면 턱관절 균형을 맞춰야 한다는 거 그렇게 해야 되는데 꼭 턱관절 요거를 맞춘다 되는 것이 아니라 또 다른 어떤 그런 그 CFRT라든가 다른 치료를 겸비해서 한다면 완벽하게 더 치료가 될 수 있고요. 그 다음에 수면 무호흡이 있다고 했지 않습니까? 이 턱관절이 이제 뒤로 밀리면서 이 숨길이 좁아진다는 거죠. 그래서 턱을 앞으로 빼면 숨길이 넓어지는 케이스를 볼 수 있습니다. 그래서 그 다음에 체형 비대칭도 있습니다. 체형은 정상적인 사람들은 턱관절이 바르면 체형이 빠른답니다. 근데 이 턱관절로 인해서 우리가 한쪽이 약해지면 자세가 틀어지면서 온몸 비대칭이 온다고 했지 않습니까? 이런 것들이 또 치료를 통해서 자세가 반대되지고 어깨 높이가 같아지는 케이스도 많이 나타나고 있습니다. 턱관절이 우리 몸에서 얼마나 중요한 기능을 하는지 그리고 턱관절에 문제가 생기면 어떤 증상들이 나타나는지에 대해서 이야기 나눠보고 있는데요. 무엇보다 이제 치료에 대해서 깊이 네. 좀 들여다볼 필요가 있을 것 같습니다. 안면 비대칭이 일어나서 뭐 양악 수술이라든지 안면 윤곽 수술 이런 것들이 저는 떠올리게 되는데 비수술적 치료 요법에는 어떤 것들이 있는지요? 그렇죠. 예. 우리가 그 일단 치료 원칙을 보면요. 수술요법은 최후의 선택입니다. 그래서 그 수술요법이지 않고 치료할 수 있는 비수술요법이 있다면 그 치료를 먼저 선택한 것이 옳습니다. 그래서 저희들의 치료는 일단은 경락과 경근 밸런스를 맞추기 위해서 침치료를 합니다. 약침이나 뜸치료도 할 수 있고요. 그 다음에 이 주위에 MCT라든가 파컷을 이용해서 이 두개골은 22개의 뼈가 들어있어요. 근막, 근육을 이완을 풉니다. 그 다음에 턱관절을 이완시키는 치료법이 있습니다. 턱관절 이완 치료법이 있고, 그 다음에 추나를 통해서 경추 1번, 2번과 관계가 있다고 했지 않습니까? 그걸 통해서 턱관절을 기능을 회복시키고요. 아까 전에 우리가 경우에 모든 턱관절 사소한 습관이라고 했지 않습니까? 습을 교정에는 행동 교정을 해줘야 됩니다. 그 다음에 집에서 턱관절을 이완을 시켜서 자가 운동을 하는 이 한 8가지 방법을 갖고 치료를 하게 됩니다. 일단 한번 틀어진 턱관절을 어떻게 보고 진단을 하는지도 매우 네. 중요할 것 같은데요. 그리고 또 잘못 오해할 수 있는 그 비슷한 질환들도 있을 것 같은데 어떻게 감별을 하시나요? 그렇죠. 네. 일단은 턱관절을 했을 때 이제 본인의 어떤 생활 습관이라든가 식습관, 그다음에 턱관절이 아팠던 그런 것들을 설문조사를 하게 됩니다. 그래서 이것이 턱관절이 있는가를 체크를 하고요. 그다음에 그 근 기능이 좌우가 밸런스가 맞느냐 보기 위해서 근 기능을 보기 위해서 좌우의 밸런스 보기 위해서 체열 진단 검사를 하게 되고요. 그다음에 3D 안면을 통해서 교근이라든가 어떤 측두골이 더 발달되어 있는가 한쪽이 그걸 보게 되고요. 그다음에 체형 자세를 통해서 어떤 턱관절이 연결되어 있는가. 그다음에 그 사람의 여러 가지 이제 그 병력을 확인하게 되고요. 턱관절 상태를 직접 보기 위해서 운동 범위 손가락 3개가 들어가야 되고 앞으로 나올 때는 1cm가 나옵니다. 이렇게 들어갈 때는 3mm, 좌측 우측으로는 8mm 정도 나가는데 그 운동 범위에서 못 미친다. 그럼 턱관절 장애라고 보고요. 그다음에 촉진 검사를 해보면 근육이라든가 턱관절 촉진 검사를 해보고 측두골, 교근, 내익상근, 외익상근, 승모근, 흉쇄들과는 촉진해보면 좌우 크기가 틀립니다. 턱관절 있는 분들은. 그 다음에 턱관절에 이제 우리가 엑스레이 검사를 할 수도 있고요. 스페이스를 보기 위해서. 그 다음에 초음파를 갖고 턱관절 상태를 직접 동시적으로 볼 수도 있습니다. 그래서 이런 방법을 갖고 검사를 하게 됩니다.